พี่น้อง มื้อนี้ข่อยสิมาสรุปก่อนฮ้อนบ้านหันหัวก่อนจ้อนหม่องม่วน เรื่องราวของกู้ภัยปอน จักรกิจ ที่ไปออกรายการโหนกระแส ร่วมกับผู้ร้องเรียนคือคุณนัยยนา พี่น้องเอ๋ย เวลาประมาณ 2 ชั่วโมงนิดๆ ข่อยสิสรุปก่อน คุณนัยยนานี่ไปร้องเรียนคุณปอนในการปฏิบัติงาน เนื่องจากว่าคุณปอนนี่บ่มีชื่อในมูลนิธิ เป็นหยังคุณปอนจั่งมาไลฟ์สดขอรับบริจาค แล้วเงินเขาบริจาคไปในบัญชีเจ้าของพร้อม พะนะว่าร้องเรียนไป ตอนแรกร้องเรียนไปทางปกครองจังหวัดระยอง แล้วก็ร้องเรียนไปทางศูนย์ดำรงธรรม เฮ็ดให้มูลนิธินี่ ทางปกครองนี่สั่งยุติบทบาทเด้ แต่ทางมูลนิธินี่สามารถอุทธรณ์ได้ แต่ตอนนี้ให้ยุติบทบาทก่อน ว่าซั่นว่านั่นนะ พี่น้องเอ๋ย บัดนี้คุณนัยยนา คุณนัยยนานี่ก็ไปรายการโหนกระแสนำกัน พี่น้องเอ๋ย แล้วก็มีการร้องเรียนว่าคุณปอนนี่เอาเงินมูลนิธิไปซื้อที่ดิน ทำไมถึงเอาเงินมูลนิธิไปซื้อที่ดิน แล้วที่ดินก็ซื้อในนามของแม่คุณปอน ไม่ได้ซื้อในนามของสมาคม พี่น้องเอ๋ย แทนที่เป็นเงินของสมาคม ทำไมไม่ซื้อในนามของสมาคม ทำไมไปซื้อในนามของแม่คุณปอน ว่าซั่นว่านะ คุณนัยยนาก็เอามาเว้าในรายการ พี่น้องเอ๋ย คุณปอนลาวก็ชี้แจงได้หลายอันหลายอย่าง บางอันก็ชี้แจงได้ บางอันก็ติดๆ ขัดๆ อยู่ พี่หนุ่มก็ว่า ปอนต้องไปชี้แจงนะ พะนะว่านั่นนะ รวมทั้งเงินในบัญชีหลายบัญชีที่พี่หนุ่มได้รับมา พี่น้องเอ๋ย ไม่ว่าจะเป็นบัญชีกสิกร มีเงินเข้า 84 ล้าน เงินออก 84 ล้าน เหลือ 9,000 กว่าบาท เงินเข้ากรุงเทพสาขาบ้านสางเข้า 8 ล้านกว่า ออก 8 ล้านกว่า เหลือ 4 แสนกว่า เงินในออมสิน 58 ล้านกว่า เงินเข้านะ เงินออก 59 ล้านกว่า คงเหลือ 8,000 กว่าบาท เงินกรุงเทพ ธนาคารกรุงเทพ อันสาขาบัญชีสมาคมสายธารสะพานบุญ เงินเข้า 84 กว่าล้าน เงินออก 1 ล้าน เหลือ 2.4 ล้าน เงินหลายๆ บัญชีก็ให้คุณปอนต้องไปเคลียร์ให้มันกระจ่างว่าซั่น พี่หนุ่มก็มาเว้า พี่น้องเอ๋ย แต่ลาวก็เคลียร์ในรายการหลายเติบอยู่ แต่บางคนก็ว่ามันยังบ่กระจ่างดีเทื่อ พี่หนุ่มก็เลยให้ไปแชร์ พี่น้อง บัดนี้คุณนัยยนาเป็นไผวะติพี่น้อง คุณนัยยนานี่ อดีตคุณนัยยนานี่เคยบริจาคเงินให้คุณปอนนะ เพราะว่าเห็นคุณปอนเป็นกู้ชีพ เป็นอาสา พะนะว่านั่นน่ะ เคยร่วมบุญ แต่ทีนี้มันมีเหตุการณ์หนึ่ง คุณปอนไปถ่ายรูปถ่ายคลิป ตอนที่ไปส่งศพ แล้วคุณปอนก็มาโพสต์บอกว่า ญาติพี่น้องน่ะมัวแต่เล่นการพนัน ไม่มาสนใจช่วยเลย พะนะว่านั่นนะ คุณนัยยนาก็เลยไปคอมเมนต์ติเตือนว่า ปอนบ่น่ามาโพสต์จั่งซี้ บ่น่ามาเว้าจั่งซี้ ถ้าเป็นเหตุการณ์แบบนี้ก็น่าสิเว้ากับญาติหลังไมค์ บ่น่าเอามาประจานจั่งซี้ พะนะว่านั่นนะ บัดนี้คุณปอนบ่พอใจในคอมเมนต์นี้ คอมเมนต์ไหนที่เห็นต่างคุณปอนจะไม่พอใจ ว่าซั่น คุณนัยยนาว่านั่นนะ ก็เลยแคปหน้าจอคุณนัยยนา แล้วก็ไปโพสต์ แล้วก็เอิ้นทัวร์มาลงคุณนัยยนา เอฟซีคุณปอนนี่มาด่าอีสันเยอะมาก นอกจากนั้นคุณปอนก็ไลฟ์สดด่าอีสัน เป็นคลิปสอง เป็นไลฟ์สองไลฟ์เลย พะนะว่า นอกจากนั้นก็ข่มขู่ว่าจะเอารถแห่มาที่บ้านอีสัน พะนะว่า อีสันรู้สึกว่าอีสันถูกคุกคาม พะนะว่า หลังจากอีสันถูกคุกคาม ถูกแขวน ถูกคุณปอนเอาไปแขวน หลายคนก็เลยส่งข้อมูลต่างๆ เกี่ยวกับคุณปอนมาให้ พอแต่ได้รับข้อมูลต่างๆ ป้านัยยนาลาวก็เลยเดินหน้าร้องเรียนเลย ร้องเรียนศูนย์ดำรงธรรม ร้องเรียนทางปกครองจังหวัดถึงพฤติกรรมของคุณปอน พี่น้องเอ๋ย เฮ็ดให้ทางจังหวัดน่ะสั่งให้ตอนนี้สมาคมคุณปอนยุติบทบาทก่อนนะ แต่ว่าสามารถอุทธรณ์ได้ พะนะว่า แต่ว่ายุติบทบาท คุณนัยยนาก็ถามว่าเป็นหยังยุติบทบาท จั่งมีคนบริจาคเขาอยู่ พี่หนุ่มกรรชัยก็เลยบอกว่า ถ้ายุติบทบาทคุณก็น่าจะแจ้งไปว่า บัญชีนี้ให้ระงับไว้ก่อน อย่าฟ้าวโอนเข้ามาเทื่อ ประมาณนี้ พี่น้องเอ๋ย แต่ว่าคุณปอนก็ชี้แจงได้หลายๆ อย่างอยู่ แต่บางอย่างก็ยังติดๆ ขัดๆ อยู่ บัดนี้เรื่องการชี้แจงนี่ก็ก้ำกึ่งเนาะ บางอย่างก็ชี้แจงได้ บางอย่างก็ต้องไปหาหลักฐานเพิ่มเติมนั่นแหละ ที่คุณปอนจะมาชี้แจงพี่น้องเอ๋ย แต่เรื่องที่ว่าไปแขวนนี่ คุณปอนนี่ มันก็มีกรณีหลายกรณีพี่น้องที่คุณปอนเอาคนนั้นมาแขวนให้เอฟซีด่า เอาคนทางนครพนมก็ออกมาเว้าคือกันว่าลาวก็เคยถูกแขวน ผู้นั้นก็เคยถูกแขวน ผู้นี้ก็เคยถูกแขวน คุณนายนาคก็เลยบอกว่า เมื่อคนที่พูดอะไรไม่ถูกใจนี่คุณปอนจะจับมาแขวน ว่าซั่นว่า อยากขอร้องคุณปอน อย่าเอาพลังมวลชนนะมาถล่มได้ไหม อย่าเอาผู้นั้นผู้นี้ไปแขวนได้ไหม ถ้าคนที่เขามีจิตอ่อนนะถูกแขวนและถูกรุมด่าเยอะๆ นะ ถ้ามีจิตอ่อน เขาอาจจะฆ่าตัวตุยได้ เขาอาจจะเสียชีวิตได้ ว่าซั่นว่านั่นนะ บัดนี้ก็เลยบอกว่า อย่าเอาพลังมวลชนไปถล่มผู้นั้น ไปถล่มผู้นี้ ว่าซั่น ในแง่คิดของคุณนายนาคพี่น้องเอ๋ย เว้าไปอย่างหนึ่งมันก็แม่นอยู่ เฮาก็อย่าไปแขวนผู้นั้นแขวนผู้นี้ การแขวนคนนั้นแขวนคนนี้เนี่ย บางเทื่อมันเป็นการสร้างศัตรูเด้ แม่นบ่ล่ะ เมื่อเอาไปแขวนเขา บางเทื่อเขาฮึดสู้เนาะ จั่งป้านี่ล่ะไปฮึดสู้ ไปงัดเอาหลักฐานนั่น งัดหลักฐานนี่ มีการฟ้องร้องกันไปฟ้องร้องกันมา ผู้ใดที่มีพลังมวลชนหลายๆ น่ะ พี่น้องเอ๋ย สร้างมิตรไว้ดีกว่า ดีกว่าเอาผู้นั้นมาแขวน เอาผู้นี้มาแขวน แต่ว่าคุณปอนเขาก็บอกอยู่ว่าเขาเกิดจากดราม่า ว่าซั่นว่านั่นน่ะ ดราม่า แล้วก็มักสิเว้าเรื่องนั้นเว้าเรื่องนี้ซะนะ แต่ว่ามันก็ยังไงล่ะเนาะ มันก็เสี่ยงในการที่เราจะสร้างศัตรูสินะ พี่น้องเอ๋ย ผู้ใดมีมวลชนก็ฮักกันแพงกันเนาะ อย่าเอาผู้นั้นไปแขวน อย่าเอาผู้นี้ไปแขวนเถาะ ค่อยเว้าค่อยจากัน พี่น้องเอ๋ย แต่ว่าเรื่องเงินเรื่องคำนี่ก็เว้าให้เจ้าหน้าที่รัฐเพิ่นตรวจสอบต่อไป คุณปอนเพิ่นก็ชี้แจงได้หลายพอสมควรอยู่ แต่ว่าสิชี้แจงได้ละเอียดส่ำใดก็ขึ้นกับตัวบทกฎหมายที่เพิ่นจะคุยกันก็แล้วกันเนาะ เราก็ดูไปเรื่อยๆ พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ